హలో ఫ్రెండ్స్, నేను రిఫ్రిజిరేషన్ అండ్ ఎయిర్ కండిషనింగ్ గురించి గతంలో రకరకాల వీడియోస్ చేశాను. ఇప్పుడు మీకు చూపించబోయే వీడియో ఏంటంటే మనకి ఎల్జీ ఏసీలో కామన్గా వచ్చే ప్రాబ్లం ఇదేంటంటే ఇప్పుడు ఇది 64 చూపిస్తుంది చూసారా. యాక్చువల్గా 64 అంటే ఎర్రర్ ఏం కాదు, అదేంటంటే ఫారెన్ హీట్ మోడ్లోకి వెళ్ళింది. మన ఏసీ ఇలా ఫారెన్ హీట్లోకి వెళ్ళినప్పుడు వాడేసుకున్న ప్రాబ్లం ఏం లేదు. 64 అంటే యాక్చువల్గా 18 degrees సెంటిగ్రేడ్. ఇప్పుడు ఏదైతే ఉందో దాని తాలూకు ఇప్పుడు మనం ఆ ప్రాబ్లం రెక్టిఫై చేసుకోవడం కోసం ఖచ్చితంగా ఒరిజినల్ రిమోట్లోనే దీని తాలూకు సొల్యూషన్ ఉంటుంది. ఇదిగోండి, ఇది మన ఒరిజినల్ రిమోట్. ఈ రిమోట్ కండిషన్ అంతగా బాగాలేదు, డిస్ప్లే బాగాలేదు, కానీ యాక్చువల్గా ఫంక్షన్ అయితే అవుతుంది. ఇక్కడ మనకి స్పష్టంగా చూసినట్టయితే C/F బ్రాకెట్లో 5 seconds అని ఉంది. ఈ 5 seconds అన్నది ఏంటంటే సెంటిగ్రేడ్ ఫారెన్ హీట్ మార్చాలంటే 5 సెకండ్ల పాటు ఇది హోల్డ్ చేసి పట్టుకుంటే మారుతుందని. ప్రస్తుతం మన రిమోట్ ఫారెన్ హీట్ మోడ్లో ఉంది. 0 degrees F అని ఉంది. ఇక్కడ మన టెంపరేచర్ కూడా 64 చూపిస్తుంది. యాక్చువల్గా ఇలా ఉండటం ఎర్రర్ ఏం కాదు. ఇది ఫారెన్ హీట్ అంటే మనకి మీకు బాగా అర్థం అవ్వాలంటే మనకి జ్వరం వచ్చినప్పుడు నోట్లో థర్మామీటర్ పెట్టకుండా 100 degrees అని చెప్తారు. కానీ బయట మనకు 100 degrees నీళ్ళు వేడెక్కిపోతాయి. అంటే 100 degrees టెంపరేచర్ వస్తే మనిషి బతికొండడు. ఈ 100 degrees అన్నది ఏంటంటే ఫారెన్ హీట్. ఇప్పుడు ఈ ఫారెన్ హీట్ మోడ్లో ఉన్నది మనం అదే నార్మల్ సెల్సియస్ టెంపరేచర్లో చూసుకుంటే 34 degrees దగ్గరలో. అంటే మా బాడీ టెంపరేచర్ 33.5 నుంచి 34 degrees టెంపరేచర్ అంటే బాగున్నట్టు, 36 degrees వస్తే జ్వరం వచ్చినట్టు. అదే మన ఫారెన్ హీట్లో ఉన్నట్టయితే 98.5 degrees ఫారెన్ హీట్ ఉంటుంది. అది మన జ్వరం వచ్చినప్పుడు 100 degrees 102 degrees వస్తుంది. అర్థమైంది కదా మీకు. ఇప్పుడు ఈ ఫారెన్ హీట్ అన్నదాన్ని మనం సెంటిగ్రేడ్కి మార్చుకోవాలంటే చాలా సింపుల్. ఇందులో ఉన్న ఈ C/F బటన్ని 5 seconds పాటు నొక్కి పట్టుకున్నట్టయితే ఈ పైన ఉన్న F అన్న సింబల్ మారుతుంది, మన రిమోట్లో కూడా మారిపోతుంది. ఇలాంటి ప్రాబ్లం వచ్చినప్పుడు మనం మార్కెట్లో దొరికిన ఆర్డినరీ రిమోట్లు ఏదైతే మనకి ఢిల్లీ రిమోట్లు ఉన్నాయో అవి వాడినప్పుడు వాటి ద్వారా మనం ఆ హ్యాండ్సెట్తో మనం ఈ ఫంక్షన్ చేంజ్ చేయలేము. ఒరిజినల్ హ్యాండ్సెట్ మాత్రమే కావాలి. మీరేం చేస్తారంటే ఎప్పుడైనా మీ ఫ్రెండ్స్ ఇళ్లలో కనుక ఒరిజినల్ హ్యాండ్సెట్, ఇది ఎల్జీ తాలూకు ఒరిజినల్ హ్యాండ్సెట్, ఇలాంటి హ్యాండ్సెట్ ఉన్నట్టయితే దాన్ని ఒక్కసారి మీ ఇంట్లో ఉన్న ఏసీ దగ్గర చూపించి ఆ సెట్టింగ్ మార్చేసుకుని వాళ్ళ రిమోట్ వాళ్ళకి ఇచ్చేయండి. మళ్ళీ మన సెంటిగ్రేడ్లోనే ఉండిపోతుంది. ఇదిగోండి మీకు ఇప్పుడు చూపిస్తాను చూడండి. C/F బటను నేను ఇది నొక్కి పట్టుకున్నాను. ఇది ఇప్పుడు ఫారెన్ హీట్లో ఉంది. మనం ఇప్పుడు ఈ C/F బటన్ని నొక్కినప్పుడు చూడండి, ఇదిగోండి C మారింది కదా. ఇదిగోండి 18 degrees వచ్చింది. ఇది మళ్ళీ ఇది ఫారెన్ హీట్కి మారుస్తాను చూడండి, మీరు చూస్తాను కానీ F మారగానే ఇది 64కి వచ్చింది. 64, 18 ఒకటే. 18 అంటే సెంటిగ్రేడ్, 64 అంటే ఫారెన్ హీట్. ఇప్పుడు మనం దీన్ని మార్చాలంటే ఇదిగోండి ఈ బటన్ నొక్కి పట్టుకుంటే మారుతుంది చూడండి. degrees F అని ఉంది కదా, ఇదిగోండి మారుతుంది చూడండి. మళ్ళీ మీకు ఫ్రెండ్స్ ఈ టిప్ మీకు బాగా ఉపయోగపడుతుంది అనుకుంటున్నాను. మీరు ట్రై చేసి చూడండి. మీ రిమోట్లో కనుక C/F ఉన్నట్టయితే మనం దీన్ని సెంటిగ్రేడ్కి ఫారెన్ హీట్కి మార్చుకోవచ్చు. ఫారెన్ హీట్లో ఉండడం వల్ల మనకు వచ్చి నష్టమే లేదు. ఏసీ ఫంక్షనింగ్ అంతా బాగానే ఉంటుంది. కాకపోతే ఏంటంటే 20 degrees అన్నదాన్ని ఫారెన్ హీట్లో ఎంతో మనం గూగుల్ చేసి చూస్తే వచ్చేస్తుంది. దాని ప్రకారం చూసుకుని వాడుకోవటమే. తప్పనిసరి పరిస్థితుల్లో అలా వాడుకోవటం, లేకపోతే ఇలాంటి రిమోట్ దొరికితే మనం దీన్ని మార్చుకోవటం. మారింది కదా. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. దయచేసి నా వీడియోని షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. నా తాలూకు వీడియోస్ని మీరు మీ తాలూకు సోషల్ మీడియా ఛానల్స్లో వీలైనంత ఎక్కువ మందికి షేర్ చేసినట్టయితే నేను ఇలాంటి వీడియోలు మరిన్ని చేయాలని ఇంట్రెస్ట్ కలుగుతుంది. థ్యాంక్ యూ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. సైనింగ్ ఆఫ్ రామకృష్ణ.